외부 소음이 들린다면 환청이 아닌 전자기파 공격의 경고 신호? 외부 소음의 경고 신호. 현대 사회에서 종종 느껴지는 알 수 없는 외부 소음. 이 소음이 환청이 아닌 전자기파 공격에 연관이 있을 수 있음을 경각심을 가지고 받아들여야 합니다. 최근 많은 사람들이 이러한 소음을 경험하고 있으며 이는 단순한 우연의 일치가 아닐 수 있습니다. 전자기파와 소음의 관계. 전자기파는 우리가 느끼지 못하는 다양한 신호를 포함하고 있으며 특정 파장이 우리 주변의 소리에 영향을 미칠 수 있습니다. 특히 소음 환경에서의 이상한 속삭임은 실제로 전자기파 공격의 결과일 가능성이 높습니다. 많은 피해자들은 자신이 듣는 소음이 타인의 조롱이나 위협처럼 느껴지며 이는 단순한 환청이 아님을 강하게 주장하고 있습니다. 조직 스토킹의 정체. 조직 스토킹이란 단순한 괴롭힘이 아니라 사회 전체를 통제하려는 시스템의 일부일 가능성이 큽니다. 이 과정에서 피해자는 가까운 이웃과 동료들까지 가해자로 나서게 됩니다. 가해자들은 남녀노소 국적불문 심지어 어린아이와 외국인까지 포함됩니다. 이러한 시스템은 점점 더 조직적으로 발전하고 있으며 이는 피해를 더욱 심각하게 만듭니다. 공사 현장과 일상 속의 소음 공격. 일상생활에서도 피해자들은 불쾌한 소음을 경험하게 됩니다. 아랫집이나 윗집에서 특수한 장비를 사용하여 생활소음 중에 비방하는 말을 섞어 보내는 경우가 빈번히 발생합니다. 이러한 공격은 고립감을 더욱 심화시키며 피해자는 언제 어디서든 자신이 공격받고 있다는 불안을 느끼게 됩니다. 심리적, 신체적 영향. 이러한 공격은 단순히 언어적인 괴롭힘을 넘어서 심리적 및 신체적 피해로 이어집니다. 지속적인 스트레스로 인해 정신적으로 흔들리거나 신체적 건강 역시 악화될 수 있습니다. 피해자는 자신이 언제든지 공격받을 수 있다는 두려움에 시달리며 이는 일상생활에 심각한 영향을 미칩니다. 상스러운 언행의 확대. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.